야베스의 기도 역대상 4장 10절 아직 미명의 시간 내 어머니의 길고 긴 시간 첫딱이 울 때 내 첫 울음소리 내 어머니의 근심과 고통이 또 다른 시작 나 아플 때 내 어머니보다 더 아파하시고 더 탄식하시는 주님 내 제사시려 피 흥신 주님 손을 못자고 내 눈으로 보게 하시고 내 가슴으로 알게 하사 기도에 기도하게 하시고 믿음에 믿음 주셔서 복에 복도 더하여 주소서 나이 가는 길에 주님 주신 입으로 늘 찬송하고 주님 주신 가슴으로 성령을 호흡하고자 원합니다 주님 주신 손으로 힘써 일하고 주신 다리로 꾸준히 달려나가 내 지경을 넓히게 하소서 주께서 항상 함께 동행하사 나의 길 제약에 빠지지 않게 하시고 험난하지 않게 인도하소서 걸음걸음마다 드리는 기도 꼭 응답하여 주시옵소서 주신 자리에 계시옵소서